มื้อนี้ สวัสดีค่ะ ครับผม สายหามาแล้วค่ะ ครับ มื้อนี้คุณนายถั่วงอกกับวุฒิเนาะ เพิ่นมา มื้อนี้แม่สิกินหยังเกาะมื้อนี้ แนนสิเอางัวแดงแกงต้มค่ะ แล้วก็ตำผักขี้ริ้วค่ะ ตำผักขี้ริ้วนะคะ อ๋อ เอาแซ่บๆ ครับผม เอาละ มื้อนี้ว่าสิลองพวงนมย่างครับ พวงนมย่าง พวงนมย่าง ลิ้นย่าง ครับครับครับ ได้ยินข่าวว่าแซ่บคือกัน ครับ อ่ะ ไปลองกันดีกว่าครับ ครับ ขอแกงต้มคักๆ เลยค่ะ เดี๋ยวขมๆ แซ่บๆ ค่ะ ครับ จ้า มื้อนี้สิเอางัวน้อยแกงต้มค่ะ เอาแบบขมๆ แซ่บๆ เลยนะคะ จัดให้เลยค่ะ ใส่รวมทุกอย่างนะ ว่าเป็นพันธุ์แท้นะ ว่าเป็นสิเป็นเนื้อปลาคอ ตับ ขมใส่เบิด จ้า เดี๋ยวจัดให้ มื้อนี้น้องแนนกลับมาครับ วุฒิเนาะ หมู่พวกกันครับผม ครับ มื้อนี้มาหาเสี่ยว ครับผม น้องแนนสิเดินทางไปออสเตรเลียมื้อใดก่อน ค่ะ มื้ออื่นค่ะ ตอนแลงค่ะ มื้อนี้ก็เลยสิมาลำลาที่เมือง แล้วก็สิมากินงัวน้อยแกงต้มคักๆ เอาแบบ แซ่บๆ เลยเนาะ ครับผม เดี๋ยวถามแป๊บเดียว ซึ่งเป็นระยะ เอาละครับ น้องแนนก็สิมากินงัวน้อยเกือกต้ม เพิ่นว่า เขามีแต่ควายน้อย งัวน้อยมันเกือกต้มอยู่บ่ เกือกตัว บ่ ได้ ลูกค้าจะได้ยังกระทับหายเสียน้อง หาควายยากเนาะ เอาเป็นงัวแทนก็แล้วกัน แม่น จัดไปครับผม เดี๋ยวแป๊บนึงครับผม ละครับผม โอ้โห ตับก็งาม อุ้ย มื้อนี้ตับงามเลย งามก็งามแน่ เดี๋ยวยายนงสิเสี่ยงไว้แต่จุอยู่ผู้เดียวมื้อแลง สุดยอด อลังการมากเลย งัวน้อยสุดต้มต้องซอยแบบนี้ โอ้ย ลูกสี่เหลี่ยมลูกเต๋าแล้วเว้ย หมดแล้ว ใส่ข้าวคั่วหลายๆ เด้อ แต่ว่าผู้สิกินบัดงามคักโพดก็เลยลดตอนลงจักหน่อย ถ้าแม่นยายนงก็เท่ากับปั้นนี่ เอาโลด ตอน เอาตามความเป็นจริงนั่นล่ะ งัวน้อยก็สมมุติตอน ต้องตอนใหญ่ๆ แม่น เนี่ย เราอยากได้เนื้อปลาช่อนใช่ไหม แต่งาม ดีจัง คันหน้าหมด เพิ่นอยากคันหน้าก็เลยเอา 30 กีบใส่ให้เรา เอาละครับ งัวน้อยเกือกต้ม ต้ม พอปรุงไปในโตเลยก็ได้นะจ๊ะ เพราะว่าขั้นตอนแต่แรกเขาก็เคยเฮ็ดนี่ ฮู้แล้วเนาะ ข้าวคั่วหลายๆ คั่วหลายๆ เอาละครับผม ข้าวคั่วหลายๆ เนาะ ขมๆ มันว่า ขมๆ งัวน้อยเกือกต้มมันว่า จักมันเกือกหรือบ่เกือกละ งานนี้มันต้องเกือก ครับผม จัดไป หนักๆ ไป เอา ครับผม อื้อหือ เผ็ดแล้วบ่ ใส่น้ำปลาเลย เพราะว่าอยู่นำกะเพีย อยู่นำเลือด เรียบร้อยแล้วเนาะ จ้ะ อันนี้คือหยัง งัวน้อยจ้ะ ขมๆ แซ่บๆ งัวน้อยเกือกต้ม ค่ะ นี่จัดเลย สายหมดสายหา คุยได้บัดที่นี่หิวข้าวให้มาเตรียมพร้อมมากิน นี่คืองัวน้อยเกือกต้มบ่ครับ คุยได้เลยค่ะ งัวน้อยเกือกต้ม หอมหอมๆ มันจะไข่เด้ เราพริกห้วยน้ำ สายหมดสายหา พี่น้องเด้ ครับ เป็นตาย้าน ย้านบ่ ย้านอยู่ครับ เบิ่งแนวเลือด ระวังจักมื้อเขาได้จกกินตับเจ้า ผมก็ว่าอยู่ เจ๊น้อง เผ็ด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  สุดยอดเลยครับ หน้าตาแล้ว บ่เป็นตาโหดมันบ่ โหดขนาดเลยครับ สายหมดสายหา เกือกต้มครับ เกือกต้มมุ้นปุ้ยๆ เนี่ยมันแซ่บฟังหมดแล้วค่ะ พี่น้องเด้ ขอท่าน เมื่อน้ำใส่ขอโทษทีน้ำพึ่งไว้นะลูก มากินต้มของแท้พี่น้องเอ้ย ของโรยด้วยกระเทียม เอาเดือดมันอีก วมนั้น อยากพาพี่น้องแมวเลย แซ่บ แซ่บด้วยค่ะ คุยตับหวานๆ บ่มีกลิ่นคาว มีกลิ่นหยัง ตับหวานค่ะ เป็นต้น เป็นต้น เกียกต้ม เกียกต้ม อ้าปากกว้างๆ มีความพิเศษนะ ยอด ความพิเศษก็คือว่า หวาน บ่มีกลิ่นคาว บ่มีกลิ่นคาว แล้วก็หอมข้าวคั่ว สุดยอดเลย สุดยอด หอมข้าวคั่ว กลิ่นคล้ายๆ รสชาติแบบ ถ้าไปอยู่ออสเตรเลียนะ บ่มี อีสาน อยากกินแบบนี้ค่ะ ข้าวคั่วก็บ่ได้คั่วเหม็นหาว รสชาติสุดยอด น้อยเกียกต้ม อากาศหนาว บักไอ้ข้าวคั่ว ข้าวคั่วบ่ได้ เหม็นชาวบ้านเพิ่น ต้องกลับมากินเมืองไทยบ้านเฮาเด้อ ผักอันนี้ก็บ่มีเด้นี่ หากินยาก เอิ้นบ่เป็นแขก ม่วนใส่อันนี้ ตอนนี้ โอ้โห ลืมข้าวเหนียวเลยเนี่ย ตำปลาขี้ริ้วมาแล้วครับ อันนี้ตำสบายนางบ่เนี่ย ตำสบายนางครับ โอ้ พี่น้อง นี่ตำสบายนางครับ โอ้โห สุดยอด เมนูเด็ดของร้าน นอกจากไส้คอนแล้วก็มีตำสบายนาง รสชาติเป็นไงเนาะ อ้อมเปียกข้างในต้ม อยู่ในหม้อหรือว่าข้างใน อยู่ในหม้อ ง่ายๆ อยู่ในหม้อ หอมปลาแดกขนาดนี้ค่ะพี่น้อง มีตำสบายนาง ตำสบายนางก็คือ 30 กีบนี่บ่ครับ แม่น แม่น แม่นบ่ เอามาตำ เอามาตำใส่ส้มตำเฮา เข้าท่า เข้าท่า แบบนี้เราเป็นต้ม แซ่บครับ แซ่บแล้วก็รสชาติสุดยอด แซ่บเลยนะ อ้าว โอ้ ของโปรดมาแล้วพี่น้อง มาแล้วครับ นมย่าง โอ้ อันนี้ นมย่างกับลิ้นย่าง นมย่างกับลิ้นย่างพี่น้อง ของมักครับ นี่เบิ่งใกล้ๆ ครับ นี่ อันนี้ นี่คือของมักครับ นี่แจ่วเพี้ยขมๆ ครับ ของมักที่ฉันก็นี่ค่ะ น้ำมันหวาน ยอดเลย อร่อยเด็ดโต ผมยอมรับฝีมือเลยครับ ท่านผู้ชมก็อยากนำเด้อ แซ่บแน่นอน จะอยากนำกลับบ้านเลยค่ะ บางกุ้ง 927 ค่ะ อ้าว ของโปรดครับ พวกนมย่างหากินยาก แล้วก็ความยากมันบ่ยากหรอกครับ แต่ว่าความแซ่บเนี่ยมันหายาก เพราะว่าคนที่มีฝีมือกับมีประสบการณ์ดีเนี่ย หายากครับ มันต้องกลมกล่อมในการปรุง ในการก่อนย่างนี่นะครับ มันต้องมีความกลมกล่อม เพราะฉะนั้นก็รสชาติมันสิออกมา มันสิคาว อันนี้ฝีมือครับผม มาผักเข้ามาค่ะ มาผักกับเครื่องเทศ ครับ ครับ ผักบ้านเพิ่นสุดยอดครับ พี่น้องครับ สุดยอดเลยครับ เพื่อสุขภาพ ยอดมะตูมแขก ยอมรับ หวานมาก ลาบผัด หวานจานจากสวน หวานแล้วก็เอาบักไฟมาถา แต่ว่าได้มา มันก็ไปแห่แห่ดาววันนึง เรามาชิมมึงเราไปนอนเนาะ มาชิมนะครับ มาชิม หวานช่วงๆ ตับนะ ยอมรับครับ เอาละครับผม นายฮ้อยเปิดวิถีอีสานเฮาครับ กดไลค์ กดแชร์ กดติดตามด้วยนะครับเด้อ ครับผม สวัสดีครับ บ่ต้องเฮ็ดมาหลายนะครับเด้อ